ఏడవ మహాసభ మానవ హక్కుల వేదిక మన ఊట్నూరులో ఏర్పాటు చేయడానికి జరిగింది. ఈ కార్యక్రమానికి విచ్చేసినటువంటి పెద్దలందరికీ మరియు సభ్యులందరికీ కూడా సందేర్కుని రామరామ్. ఈరోజు విషయం ఆదివాసీ మహిళలు ఎదుర్కొంటున్నటువంటి సమస్యలు. అసలు హ్యూమన్ రైట్స్, మానవ హక్కులు, ఈ మానవ హక్కుల నిర్వచనము ప్రతి ఒక్కరికి తెలియాలి. మనము సమాజంలో స్వేచ్ఛగా, సమానత్వంగా, న్యాయంగా, హుందాగా జీవించడమే ఈ మానవ హక్కుల యొక్క ముఖ్య ఉద్దేశం. ఈ మానవ హక్కులన్నీ కూడా కాలరాయబడుతున్నాయి. ఎవరు కాల రాస్తున్నారు? అందులో ముఖ్యంగా మనమందరం కూడా యుఎన్ఓ గుర్తించింది, కానీ ఈ సమాజం గుర్తించట్లేదు. సాంఘికంగా, ఆర్థికంగా, రాజకీయంగా, సాంస్కృతిక పరంగా ప్రతి ఒక్కరు కూడా, ప్రతి మనిషి కూడా ఈ సమాజంలో జీవించే ప్రతి మనిషి ఒక్కరు కూడా, అందరు కూడా అన్ని రంగాల్లో అందరూ కూడా సమానంగా షేర్ చేసుకోవాలి. కానీ అది జరగడం లేదు. నా అంశానికి వచ్చినట్లయితే ఈ మహిళలు ఆకాశంలో సగం, అవనిలో సగం, అన్నిట్లో సగం. ఇక్కడ వచ్చిన దాంట్లో కూడా కనబడట్లేదు. నా మహిళలందరూ కూడా హక్కులు కాలరాయబడుతున్నాయి. అందులో ఆదివాసీ మహిళలు విద్యాపరంగా, ఆరోగ్యపరంగా, రాజకీయంగా కూడా ఎక్కడ చూసినా కూడా అడగదొక్కబడుతున్నారు. విద్యాపరంగా ఎంతమంది ఆదివాసులు ఉన్నారు? 10th క్లాస్ ఎంతమంది పాస్ అయ్యారు? ఇంటర్ ఎంతమంది ఉన్నారు? డిగ్రీ ఎంత ఉన్నారు? పీజీ ఎంతమంది చదువుకుంటున్నారు? ఎన్ని ఫెసిలిటీస్ కల్పించింది కేంద్ర ప్రభుత్వం కానీ, రాష్ట్ర ప్రభుత్వం కానీ? వాళ్ళకి కేటాయించినటువంటి అవకాశాలెన్ని? అనుభవిస్తున్నటువంటి ఉద్యోగాలెన్ని? రాజకీయంగా ఎంత శాతం మంది ప్రజలు అనుభవిస్తున్నారు? 50% చట్టసభలలో, స్థానిక ఎలక్షన్లలో కూడా కేటాయించినటువంటి సర్పంచ్ కానీ, ఎంపీటీసీ కానీ, జడ్పీటీసీ ఎన్నికల్లో ఎన్నికైనటువంటి మహిళలు మరి ఈరోజు స్టేజ్ పైన ఎందుకు రావట్లేదు? గెలిపించడం జరుగుతుంది, మరి గెలిచిన తర్వాత దాన్ని ఎవరు అనుభవిస్తున్నారు? రాజకీయంగా చూసినట్లయితే కల్పించినటువంటి అవకాశాలను కూడా సద్వినియోగం చేసుకోలేకపోతున్నారు. విద్యాపరంగా కూడా ప్రొవైడ్ చేసినటువంటివి ఏవి కూడా అనుభవించట్లేదు. మరి ఎందుకని? ప్రభుత్వాలు అంటున్నాయి, మేము మహిళల కోసం ఎన్నో కేటాయించాము, మహిళల కోసం నిధులు కేటాయించాము. ఇవన్నీ కూడా ఎక్కడ కూడా మనకు కనబడట్లేదు. మరి అవి ఏమవుతున్నాయి? ప్రశ్నించాలి. ప్రశ్నించే గొంతుకలను ఈరోజు ప్రభుత్వాలు ఏం చేస్తున్నాయో మనకు కళ్ళ ముందే కనబడుతున్నాయి. అదేవిధంగా ఆరోగ్యపరంగా చూసినట్లయితే మన ఆదివాసీ మహిళలు ప్రాథమిక ఆరోగ్య కేంద్రాలు, హెల్త్ సిటీస్ ఏర్పాటు చేసాము, డాక్టర్స్ ప్రొవైడ్ చేసాం, మందులను కల్పిస్తున్నాం, హాస్పిటల్స్ కల్పిస్తున్నాము, అన్ని ఫెసిలిటీస్ కల్పిస్తున్నాం అంటున్నారు. రోడ్డు ఫెసిలిటీస్ ఈరోజు మీరు టీవీ ఛానల్స్లో చూసే ఉంటారు. ఎందుకంటే ప్రసవానికి వెళ్ళడానికి రోడ్డు కూడా లేకుండా చనిపోయేటటువంటి పరిస్థితి ఈరోజు మనం చూసాము. పౌష్టిక ఆహార లోపంతో న్యూట్రిషన్ ఫుడ్ అంటున్నాము, అంగన్వాడీ కేంద్రాలు అంటున్నాము, కానీ అది ఎవరికి ప్రొవైడ్ చేస్తుంది? మనకు ఐటీడీ నుంచి కానివ్వండి, లేదా కేంద్ర రాష్ట్ర ప్రభుత్వాలు ప్రొవైడ్ చేసేటటువంటి న్యూట్రిషన్ ఫుడ్ కానివ్వండి, అది పేదవాడికి పెట్టాల్సిన ఫుడ్ను కూడా ఈరోజు దోచుకొని తింటున్నటువంటి దౌర్భాగ్యం మన సమాజంలో కనబడుతుంది. ఈరోజు మన ఏజెన్సీ ప్రాంతాల మహిళలను చూసినట్లయితే రక్తహీనత, ఫ్లోరైడ్ వాటర్ మిషన్ భగీరథ అంటున్నాం. ఎక్కడుంది మిషన్ భగీరథ వాటర్? ఎవరు ప్రొవైడ్ చేశారు? ఎవరికి ఎన్ని నీళ్లు తాగుతున్నారు? మన ఉట్నూరులో కూడా ఫ్లోరైడ్ వాటర్ అనేది ఉంది, రక్తహీనత ఉంది, పౌష్టికాహార లోపం ఉంది. ఇవన్నీ కూడా ఫేస్ చేస్తున్నాము. అయినప్పటికీ కూడా అన్ని ప్రొవైడ్ చేస్తున్నామని తూతూ మంత్రంగా 1-2 రోజులు పట్టించుకుంటారు తప్పితే మిగతా రోజులు అది ఏమవుతుంది? శవాలను పూడ్చిపెట్టినట్లు నిజాన్ని కూడా పూడ్చిపెట్టడం అనేది జరుగుతుంది. ఇవన్నింటికి కారణం ఏంటిది? మన మహిళలు మారాలంటే సపోర్ట్ కావాలి. ఎవరు సపోర్ట్ చేయాలి? పురుషులు కూడా. ఎందుకంటే సమానం, అన్నిట్లో సమానం. జెండర్ డిస్క్రిమినేషన్ అనేది అసలు ఉండకూడదు. స్త్రీ పురుష వివక్షత అనేది ఉండకూడదంటే మనం ముందుకు రావాలంటే, అన్ని రంగాల్లో ముందుండాలంటే, అవకాశాలను సద్వినియోగం చేసుకోవాలంటే ప్రతి ఒక్కరు సపోర్ట్ చేయాల్సినటువంటి ఆస్కారం అనేది ఉంది. ముఖ్యంగా ఈ హక్కులు కాలరాయబడుతున్నాయని అంటున్నాము. ఒక స్వేచ్ఛ, సమానత్వం, సౌభ్రాతృత్వం కోసం పోరాడితే ఎన్కౌంటర్లు చేసినటువంటి రోజులు కూడా మనకున్నాయి. నేను చిన్నప్పుడు 6th క్లాస్లో చూసినట్లయితే
మహిళలు అని చూడకుండా, కనికరం లేకుండా ఎన్కౌంటర్, మా బోట్ ఏరియా అంటే నక్సలిజం, అక్కడ ఎవరైతే డిపార్ట్మెంట్ వాళ్ళు కానివ్వండి లేడీస్ని తీసుకొచ్చి కూడా ఎన్కౌంటర్ చేసినటువంటి నేను ఆ సంఘటన చూశాను. ఆ బాధ్యులైనటువంటి వాళ్ళ వేదన గోస కూడా నేను చూశాను. కాబట్టి నా వంతుగా నేను నా ఆదివాసుల కోసం, నా ఆదివాసుల మహిళల కోసం, వాళ్ళ అభివృద్ధి కోసం ఈ సమాజాన్ని మార్చగల శక్తి ఒక అక్షరం. ఆ అక్షరాలని, కుసుమాలని ఈ సమాజానికి తీర్చిదిద్దాలంటే విద్యారంగంగా వాళ్ళని అభివృద్ధి పరచాలంటే మనకి ఈ అవకాశాలు కల్పించింది. కల్పించినటువంటి అవకాశాలను సద్వినియోగం చేసుకునే విధంగా వాళ్ళను చేరేలా కృషి చేస్తున్నాను నా వంతుగా. అదేవిధంగా ఐటీడీఏ కానివ్వండి, తర్వాత సెంట్రల్ గవర్నమెంట్, స్టేట్ గవర్నమెంట్, ట్రైబల్ ఫెసిలిటీస్ ఏవైతే పాలసీస్ ఉన్నాయో ఆ పాలసీస్ అన్నింటిని కూడా సద్వినియోగం చేసుకునేలా చూడాలి. ఎంతమందికి మరి ఉద్యోగాలు కల్పించింది, ఎంతమంది ఆదివాసీ మహిళలకి ఉద్యోగాలు కల్పించింది, ఎందుకని వివక్ష, ఎందుకని వాళ్ళు పొందలేకపోతున్నారు, దానికి గల కారణాలు ఏంటివి, ప్రతి ఒక్కదాన్ని కూడా మనం క్షుణ్ణంగా పరిశీలించి లోపం ఎక్కడ ఉందో తెలుసుకోవాల్సిన బాధ్యత ప్రతి ఒక్క పౌరుడికి ఉంది, ఈ సమాజానికి కూడా ఉంది. ఈ సమాజాన్ని మనం అభివృద్ధి పదంలో నడవాలంటే మహిళలందరూ కూడా ముందుకు రావాలి. ఏ విధంగానైతే అణచివేయబడుతున్నామో అదే విధంగా అభివృద్ధి పదంలోకి రావాలంటే ఫస్ట్ మనము మన యొక్క కుటుంబం నుంచే మొదలవ్వాలి. ఆ కుటుంబంలో మన అన్నలు కానీ, తండ్రులు కానీ ముందుకు పంపించాల్సిన బాధ్యత ప్రతి ఒక్కరికి ఉంది. ఎస్పెషల్లీ విద్యారంగం, ఆరోగ్యం, తర్వాత ఉద్యోగం ఇవన్నీ కల్పించినప్పుడే. మీరు వరంగల్ డిస్టిక్ లో ములుగులో చూసినట్లయితే మహిళలని మన అడవి నుండి గెంటేయబడని గుత్తి కోయలు, ఆ సంఘటన చూస్తే మహిళలు అని చూడకుండా మన ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళని కొడుతూ, వాళ్ళని గెంటేస్తూ, ఆడవాళ్ళని చూడకుండా, పిల్లలని చూడకుండా కట్టలకు కట్టేసి కొడుతూ ఉంటే అది ఏ విధంగా మన బాధ అనిపించిందో ప్రతి ఒక్కరికి కూడా తెలుసుకోవాలి. అంటే ప్రపంచంలో ఎక్కడైనా కూడా బ్రతికే హక్కు మన ఆదివాసులకు ఉంది. అడవిని నమ్ముకొని, అడవిలో పుట్టి, అడవిలో పెరిగి, అడవిని నమ్ముకొని అడవిలో బ్రతుకుతుంటే ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళు కనికరం లేకుండా చట్టాలను ఉల్లంఘించి అడవి నుండి వెంటేస్తున్నటువంటి తరుణం ప్రభుత్వానికి. మా ప్రభుత్వం ఇది చేసింది, అది చేసిందని చెప్తుంది. కానీ అదే విధంగా కాగజ్ నగర్ లో మొన్న సరసలాలో ఫారెస్ట్ డిపార్ట్మెంట్ వాళ్ళు పోడు భూములు చేసుకున్నట్టున్నటువంటి వాళ్ళపైన అఘాయిత్యం, దానికి నిరసనగా ఆదివాసుల వాళ్ళపైన దాడి చేయడం కూడా జరిగింది. ఒక సామెత ఉంది, దుసరోంకో ధోకా దియాతో వహాబీ ఏక్ బార్ ధోకా ఖాతా హై. అంటే అక్కడ జరిగినటువంటి సంఘటన ప్రభుత్వాల మీద మనం దాడులు చేయని అవసరం లేదు, కానీ వాళ్ళు మన పైన దాడులు చేసినప్పుడు ప్రతి దాడి అనేది తప్పదు. అంటే థీసిస్ యాంటీ థీసిస్ సమన్వయం అనేది మనకు తెలుసు. కాబట్టి ప్రపంచం ముందుకు వెళ్తుంది, అడుగులేస్తుంది అని చెప్తున్నాం. ఎక్కడుంది అభివృద్ధి? ఎక్కడ వేసిన గొంగలి అక్కడి లాగానే ఉంది. ఏజెన్సీ అంటున్నాం, ఏజెన్సీలో ఎవరుంటారు? నా ఆదివాసులు ఉంటారు. కానీ నా ఆదివాసులు ఆనాడు నుండి ఈనాడు వరకు ఏ విధంగా ఉన్నారో అదే విధంగా ఉన్నారు. ఎక్కడి నుండో వచ్చినటువంటి వాళ్ళు ఇక్కడ ఈ రోజు ఎలా చలామణి అవుతున్నారో, కానీ నా ప్రజల మట్టుకు ఇప్పటికీ కూడా వివక్షతకు గురవుతూనే అన్ని రంగాల్లో అభివృద్ధిని నోచుకోకుండా అభివృద్ధి ఫలాలను పొందలేకపోతున్నారు. ఇప్పటికైనా సమాజం గుర్తించి హక్కులను కాలరాయకుండా మహిళల సమస్యలను పరిష్కరించడానికి ముందుకు రావాలంటే ప్రభుత్వమే కాదు, సమాజం కూడా రావాలి. నేను సమాజంలోనే బ్రతుకుతున్నాను, ఈ సమాజం కోసం నా వంతు ఏదైనా చేయాలి అనే తపన ప్రతి ఒక్కరిలో రావాలి. నాకెందుకు అనే భావన ఉండకూడదు. అది ఎవరైనా కూడా ఒక జాతి, ఈ సమాజంలో జాతులందరూ కూడా సమానమే, కానీ వెనుకబడినటువంటి జాతిని ముందుకు తీసుకెళ్లాల్సిన బాధ్యత ప్రతి ఒక్క పౌరుడి పైన ఉంది. కాబట్టి ప్రతి ఒక్కరు కూడా అన్నిట్లో కూడా ముందుకు రావాలని, నా ఆదివాసీ మహిళల కోసం ప్రతి ఒక్కరు కృషి చేయాలని నేను కృషి చేస్తూ నా వంతు సహాయ సహకారాలను అందిస్తానని సందీప్